기독교 한국침례회 부흥사회가 39대 대표회장 이취임 감사 예배를 드렸습니다. 일부 예배에서 설교를 전한 기침 부흥사회 증경회장 오관성 목사는 우리를 향한 하나님의 계획을 발견하고 뜻을 따라 행하는 삶을 살길 바란다고 말했습니다. 이어진 2부 이취임식에선 기침 부흥사회 39대 대표회장에 서권철 목사가 취임했습니다. 서권철 목사는 한국교회 부흥 발전과 성령의 역사를 일으키는 데 힘쓰겠다고 전했습니다. 오늘날의 시대는 하나님께서 성령 충만 기름 준비된 심령, 알곡 심령, 신부 단장된 심령을 찾고 계신 줄로 믿습니다. 그래서 우리 침례기 부흥사회는 이제는 성령 충만 기름 준비 운동을 시키고 알곡 심령, 신부 단장 운동을 시켜서 정말 이 마지막 시대에 주님 오실 날을 준비하는 그런 성령의 역사를 일으키는 그런 부흥사회가 될 것입니다. 이날 이취임식에는 세계복음화협의회 대표 총대 피종진 목사와 장자 세계선교회 대표 이영환 목사 등 교계 인사와 교단 관계자가 참석해 격려사와 축사를 전했습니다.